ค่ะ สวัสดีค่ะพี่น้อง กลับมาอีกคลิปที่สองจ้ะ ม้วนที่สองจ้ะพี่น้อง ม้วนที่สองจ้ะ คลิปแรกเล็กตอบไปแล้วคอมเมนต์หนึ่งจ้ะ อีกคอมเมนต์หนึ่งเล็กสิมาตอบ มันเป็นคลิปเดียวกันจ้ะพี่น้อง สองคำตอบนี่ สองคำถามนี่เนาะจ้ะพี่น้อง แต่คำถามที่ว่าเล็กสิมาเว้านี่ คอมเมนต์อันนี้นะ มันบ่แม่นคำถามจ้ะพี่น้อง มันบ่แม่นคำถามจ้ะ แต่ว่าอันคลิปแรกๆ ที่ว่าคลิปก่อนน่ะ ก็คือคำถามอยู่จ้ะพี่น้อง แต่คลิปนี้บ่แม่นคำถามจ้ะพี่น้อง คลิปนี้เป็นคอมเมนต์มาจากที่ว่าโดนฝรั่งถิ่มคือกันล่ะจ้ะพี่น้อง แต่เป็นคลิปที่สามจ้ะ คลิปสุดท้ายจ้ะพี่น้อง คลิปสุดท้ายจ้ะ เพิ่นเข้ามาเนาะจ้ะพี่น้อง แต่ก่อนอื่นเล็กก็ขอขอบคุณหลายๆ ที่เข้ามาเบิ่งคลิปวิดีโอเล็กเนาะจ้ะพี่น้อง คลิปวิดีโอเล็ก เล็กก็ขอขอบคุณหลายๆ แล้วก็เข้ามาคอมเมนต์ให้เล็กมีคำสิมาเว้า มีคำที่สิมาเฮ็ดคลิปวิดีโอจ้ะพี่น้อง เล็กก็ขอขอบคุณหลายๆ จ้ะ สำหรับคอมเมนต์นี้เนาะ เพิ่นคอมเมนต์มาว่า พยายามฟัง แต่ไร้สาระจ้ะ เพิ่นว่าจั่งซี้จ้ะพี่น้อง อันใดคือไร้สาระจ้ะ เล็กบ่เข้าใจ อันใดคือไร้สาระ ถ้าเจ้าบ่เปิดใจ ถ้าในเมื่อคุณไม่เปิดใจที่จะรับฟัง มันกะไร้สาระ ทุกคลิปอาจสิไร้สาระ ถึงว่าเพิ่นสิเฮ็ดคลิป เฮ็ดกับข้าว หรือว่าเฮ็ดอันใดออกมา ถ้าคุณบ่เปิดใจในการรับเบิ่งรับฟังวิดีโอ เจ้ากะไร้สาระ ทุกคลิปอาจสิไร้สาระสำหรับเจ้า แต่เล็กสิบอกให้ คลิปนั้น ถ้าเจ้าเปิดใจ และเจ้าฟังเจาะลึกเข้าไป เล็กหมายความว่าจั่งใด เล็กหมายความว่าจั่งใด ถ้าคนมันเปิดใจพี่น้อง มันเปิดใจ มันจะรู้ว่าเล็กหมายถึงหยัง คลิปที่เพิ่นคอมเมนต์มาเป็นคลิปสุดท้ายที่ว่าโดนฝรั่งเท คลิปนั้น ถ้าเจ้ามีหัวใจลึกๆ ลงไป เจ้าสิรู้เลยว่าเล็กหมายถึงจั่งใด เล็กสิบอกว่า ประโยชน์คือเล็กสื่อสารให้ฮู้ว่า ถึงเฮาสิเจ็บมาขนาดใด ถึงเฮาสิแย่มาขนาดใด ครอบครัวของเฮาคือที่หนึ่งจ้ะพี่น้อง ครอบครัวของเฮา แม่นเฮาสิเจ็บ เฮาสิล้มเหลวมาแต่ทางใด เฮาก็กลับมาสู่อ้อมกอดของครอบครัว ครอบครัวก็เฮ็ดให้เฮามีชีวิต มีอิหยัง ความรู้สึกที่ดีขึ้นมาได้จ้ะพี่น้อง ห่าลางคนอาจสิ เอา ถ้าบ่คิดถึงครอบครัวจ้ะพี่น้อง ถ้าบ่คิดถึงครอบครัวแล้วก็บ่ตั้งสติให้ดีๆ อาจสิไปเฮ็ดอิหยังที่บ่ดีก็ได้จ้ะพี่น้อง แต่ของเล็กนี่ ทั้งสามคลิป เดี๋ยวเล็กสิบอกว่ามันมีประโยชน์ที่แตกต่างกันไปจ้ะพี่น้อง แต่เล็กอยากให้เจ้าเปิดใจเด้อจ้ะ เปิดใจแล้วก็ฟังลึกๆ ว่า แล้วก็คิดจินตนาการ ถ้าเล็กตั้งโตบ่ได้ ตั้งสติบ่ได้ มันเป็นความคิด ความฮักแรกของเล็กกับฝรั่งคนนี้ มันอาจสิเฮ็ดให้เล็กเป็นบ้าไปก็ได้ เล็กเป็นบ้าไปก็ได้ อาจสิคิดขาดสติ เฮ็ดอิหยังที่บ่ดีขึ้นไปก็ได้ ให้คิดดีๆ จ้ะพี่น้อง ที่ว่าเล็กเฮ็ดไปนี่ก็ ถามว่ามันไร้สาระตรงใด มันบ่ไร้สาระจ้ะ บ่ไร้สาระเลย แล้วก็เล็กแชร์ออกไป แชร์ออกไปแล้วก็อยากให้พี่ๆ น้องๆ เฮาได้ฮู้ว่า โอเค ถึงสิเป็นเมียฝรั่ง เมียฝรั่งก็โดนเท โดนเจ็บ เพราะว่าเป็นหยังเล็กคือโดนเจ็บ โดนเท เพราะว่าเล็ก หนึ่ง เล็กบ่สังเกต เล็กเป็นคนที่บ่ช่างสังเกต ก็คิดว่าเขาฮักของเฮา ฮักเฮาคนเดียว พี่น้อง นี่ก็เป็นสาระอยู่เด้จ้ะ เป็นสาระ เป็นข้อคิดให้คนหลายๆ คนได้คิดว่า โอเค ฮู้จักช่างสังเกตผัวเจ้าของ บ่แม่นว่าเขาสิฮักเฮาคนเดียวจ้ะพี่น้อง จั่งสมมุติเล็กโดนเทนี่ เล็กบ่ได้สังเกต เล็กก็คิดอย่างเดียว หลับหูหลับตาฮักเขาคนเดียว คือคิดแต่ว่าเขาฮักเจ้าของ นี่จ้ะพี่น้อง แล้วเล็กเกาหัวจ้ะพี่น้อง โทษหลายๆ เกาหัวจ้ะ เล็กก็เลยอยากเข้ามาตอบจ้ะ เข้ามาตอบว่า เปิดใจแหน่จ้ะ เปิดใจที่สิรับฟัง แล้วก็เจาะลึกเข้าไปว่าเ เล็กหมายถึงหยัง เล็กเว้าถึงอันใดจ้ะพี่น้อง ถ้าเจ้าบ่เปิดใจ แม่นเจ้าไปเบิ่งคลิปคลิปใด ถึงเขาสิเฮ็ดกับข้าว เขานั่งหัวเราะ เจ้าก็บ่มีความสุขจ้ะพี่น้อง ถ้าในเมื่อเจ้าบ่เปิด เจ้าไปเบิ่งอันใด เจ้าไปฟังธรรมะ เจ้าก็บ่มีความสุขดอกจ้ะ เจ้าต้องเปิดจ้ะ ถ้าเปิด ถ้าเจ้าเปิดที่สิรับฟัง ที่สิเข้าใจ เจ้าก็สิมีความสุขในการฟังวิดีโอ ฟังวิดีโอว่าซั่น แม่น ฟังทั้งฟังทั้งเบิ่งนั่นล่ะจ้ะพี่น้อง ถ้าเจ้าเปิดใจอีหลี เจ้าก็สิฮู้ว่าเขาหมายถึงจั่งใดเนาะจ้ะพี่น้องจ้ะ แต่ว่าเล็กก็ขอขอบคุณอีกเทื่อหนึ่งคือกันที่ว่าเข้ามาเบิ่งวิดีโอ เพื่อที่ทำความเข้าใจว่าเล็กหมายถึงหยัง ถ้าเล็กเว้าย้อน เว้าสับไปสับมาก็พยายามจับใจความเอาพี่น้องจ้ะ จับใจความเอา เล็กก็บ่แม่นว่าบ่ลมบ่จางเนาะจ้ะพี่น้อง อาจสิเว้าสับไปสับมาแหน่ แต่ว่าถ้าเปิดใจนะก็สิรู้อยู่แล้วว่าเล็กหมายถึงหยัง แต่ถ้าคนบ่เปิดใจก็คือบ่เข้าใจ เอาง่ายๆ ส่ำนั้นล่ะจ้ะพี่น้องจ้ะ แล้วก็ให้คิดว่าพี่ๆ น้องๆ เฮา สื่อสาร พี่ๆ น้องๆ ที่ว่าเฮ็ดยูทูบนี่ เพิ่นเฮ็ดมา ถามว่าเพิ่นเฮ็ดด้วยใจบ่ เพิ่นเฮ็ดด้วยใจ เพิ่นเฮ็ดออกมาให้เบิ่ง แล้วก็จั่งเล็กนี่ เล็กแชร์ประสบการณ์ แชร์การเป็นอยู่ของคำว่าเมียฝรั่ง แชร์ออกไป ถามว่ามันเป็นตาแชร์บ่ เรื่องที่บ่เป็นเรื่อง บ่แม่นว่าเรื่องที่บ่เป็นเรื่อง เรื่องส่วนตัวของเจ้าของน่ะ เรื่องส่วนตัวของเจ้าของ เล็กอยากแชร์ เล็กอยากให้ฮู้ว่าคำว่าเมียฝรั่ง มันเป็นจั่งซี้ คลิปแรกก็คือว่าเล็กไว้ใจ คลิปที่สอง เล็กก็ถือซะว่าเล็กตั้งสติได้ ยอมรับว่าตั้งสติได้ คลิปที่สอง แต่ไห้พอตาย ไห้พอตาย เล็กก็ตั้งสติได้ แล้วคลิปที่สาม เล็กก็กลับมาหาครอบครัวของเล็ก ครอบครัวของเล็กก็คือเฮ็ดให้ ถึงว่าเล็กสิเจ็บมา ซ้ำมาบอบซ้ำมาขนาดใด ครอบครัวเฮาก็คอยสิอ้าแขนรับเฮาอยู่ตลอดเวลา นั่นเล็กพยายามสื่อสารให้ฮู้ว่า ถึงสิเป็นจั่งใดก็ครอบครัวเฮาจ้ะ และคลิปสุดท้ายที่เพิ่นมาคอมเมนต์ว่าไร้สาระ มันบ่ไร้ ถึงสิไร้สาระสำหรับเจ้า มันบ่ไร้สาระสำหรับเล็กจ้ะพี่น้องจ้ะ นี่ล่ะ เปิดใจแหน่จ้ะพี่น้อง เปิดใจเบิ่ง เปิดใจฟัง แล้วก็ไอ้รีดไลค์นะ อย่าสาพากันหาเฮ็ดหลายจ้ะ อันนี้เขาพาให้เฮ็ดจั่งซี้ อย่าไปเฮ็ดจั่งซี้ มันบ่ดีจ้ะ มันบ่ดีเฮ็ดจั่งซี้จ้ะ โอเคจ้ะพี่น้อง เล็กอาจสิซีเรียสแหน่จักหน่อย อาจสิซีเรียส แต่ก็บ่ได้ใส่ใจอิหยังมากมาย เพียงแค่ว่าเล็กออกมา เล็กอยากมาอธิบายจ้ะ อธิบายให้เปิดใจแหน่ เปิดใจเบิ่ง เปิดใจรับฟัง ว่าสิ่งนั้นเขาหมายถึงอันใด เขาสื่อสารถึงอิหยังจ้ะพี่น้อง เปิดใจจ้ะ แล้วเจ้าสิได้เห็นอันใดจ้ะพี่น้องจ้ะ โอเคจ้ะพี่น้อง มีน้ำอยู่จ้ะ คอแห้งแล้ว คอแห้งเป็นผงแล้วจ้ะพี่น้อง โอเคจ้ะพี่น้อง คลิปนี้เล็กเอาไว้ส่ำนี้ก่อนจ้ะพี่น้องจ้ะ พ้อกันคลิปหน้าเนาะจ้ะพี่น้องจ้ะ อาจสิซีเรียสแหน่ คลิปสองคลิปจ้ะ แล้วเล็กสิเว้าสับสนแหน่ ก็พยายามจับใจความเอาเนาะจ้ะ พากัน เล็กพยายามเฮ็ดให้ดีที่สุดจ้ะพี่น้อง เฮ็ดให้ดีที่สุดจ้ะ อาจสิไร้สาระ ไร้สาระแหน่ ไร้สาระแหน่ กะพยายามจับใจความเอา แล้วกะสิได้เห็นว่ามันบ่ไร้สาระ โอเคจ้ะพี่น้อง ทำความเข้าใจเอาเด้อจ้ะ โอเคจ้ะพี่น้อง เล็กขอขอบคุณหลายๆ ทุกกำลังแรงใจ ทุกกดไลค์ กดแชร์ กดซับสไครบ์ ทุกคอมเมนต์มาจ้ะพี่น้อง ทุกคอมเมนต์เลยจ้ะ ถึงสิคอมเมนต์มาจั่งใดกะ เล็กกะขอขอบคุณคือเก่าจ้ะ มันเฮ็ดให้เป็นแรงบันดาลใจ เป็นแรงบันดาลใจ เป็นแรงผลักดันให้เล็กคือกันจ้ะพี่น้อง ถึงว่าสิคอมเมนต์ดี คอมเมนต์บ่ดีจ้ะ เล็กกะเลยบ่เคยเครียด บ่เคยโกรธจ้ะ แต่กะขอขอบคุณด้วยซ้ำไปเนาะจ้ะพี่น้อง ที่ว่ายังคลิกเข้ามาเบิ่งวิดีโอเล็กอยู่จ้ะ เล็กขอบคุณหลายๆ จ้ะ โอเคจ้ะพี่น้อง ไว้พ้อกันคลิปหน้าเนาะจ้ะพี่น้องจ้ะ บ๊ายบายจ้ะ